책 먹고 있나요? 네, 모의고사요. 이제 여러분 모의고사 시작하도록 합시다. 오늘 25년 3월을 다 끝내는 게 저의 목표입니다. 25년 3월을 다 끝내는 게 목표예요. 그래서 혹시나 제가 너무 이제 열정이 과해서 이렇게 멈출 줄 모르고 폭주하게 되면은 여러분들이 눈빛으로 이제 그만하고 좀 쉽시다라는 눈빛으로 신호를 주셔야 됩니다. 아시겠죠? 왜냐면 지금 심지어 이번에 흥진이 좀 시험 범위가 되게 늦게 나오네요. 원래는 3분이 좀 늦게 나왔었는데 흥진이 좀 늦게 나오네. 2학년은 아직 시험 범위가 나오지도 않았어요 지금. 저는 뭘 찍은 게 있는데. 네, 그 뭐 몇 문제 그거죠? 몇 문제 나오고 몇 문제 나오고. 맞아요. 이거 강사님 말씀. 네. 일단은 자 한번 수업을 해보도록 하겠습니다. 지난 시간에 우리가 20번, 21번 했었고요. 오늘은 22번입니다. 햇빛 때문에 내가 잘 안 보이는구나. 오케이. 자 한번 해볼게요. 모의고사 25년 3월 22번입니다. 모의고사는 단어 넘기고 예담이 넘겨봐봐. 단어 그거고 단어 넘기고 유의어 넘기고 나면 네 지문 나옵니다. 다 찾으셨죠? 한번 해보겠습니다. The science we run in grade school 있는데 여기서 이렇게 묶어주도록 할게요. 평소보다 훨씬 작아져서 내가 잘 안 보이는구나. 자, 그래서 과학인데요. 우리가 배우는 과학입니다. 즉 run 다음에 목적어가 없으니까 이 사이에 목적격 관계대명사 위치나 대시 생략돼 있다라고 우리가 볼 수 있겠죠. 자, grade school은 1번 초등학교, 2번 중학교, 3번 고등학교. 몇 번? 1번 초등학교, 2번 중학교, 3번 고등학교. 무슨 학교일까? 까비, 초등학교입니다. 네. 완전 정반대라서 사실 전혀 안 아깝긴 하죠. 네. 그래서 우리가 초등학교 때 배우는 과학은 얘가 주어입니다. 과학은. 찬호 보여 거기서? 과학은 is, 동사가 is입니다. A collection of certainties라고 나와 있는데 자, 확실한 것이라고 우리가 해석을 해보겠습니다. 명사니까. 확실한 것에 대한 collection, 모음이다 라는 거야. 자음 모음할 때 모음이 아니고 모아놓은 거라는 거죠. About the natural world라고 되어 있습니다. 자연 세계를 말합니다. 자연 세계. 자, 다시 한번 이어서 해석을 해볼게요. 우리가 초등학교 때 배우는 과학이라는 것은 이 자연 세계에 대해서 확실한 것을 모아놓은 것이다 라는 거야. 그래서 하이픈으로 부연 설명을 합니다. 즉, 지구는 the earth go around the sun, 태양 주변을 돈다. 이걸 두 글자로 뭐라고 하죠? 공전이죠, 그쵸? 또 틀릴 뻔했어요. 공전이죠, 공전. 그리고 DNA는 carries the information of an organism 하면은 자, 유기체의 정보를 DNA가 가져다 준다. And so on이라고 되어 있는데 여기서는 and so on 같이 묶을게요. and so on 등등이란 뜻입니다. 등등. 정리를 한번 해보면 우리가 어릴 때 배우는 초등학교 때 배우는 우리가 초등학교 때 배우는 과학이라는 것은 확실한 것에 대한 모음이다 라는 거야. 확실한 것을 모아놓은 것이다 라는 거죠. 여기까지 이해됐습니까, 여러분? 자, 그리고 and so on, 등등이라는 표현을 우리가 이렇게 자주 쓰긴 하지만 다른 표현들도 좀 알아두면 좋아요. 혹시 등등이라는 표현 아는 거 있습니까? 이런 거 본 적 있죠? etc라고 해서 etc. 이런 것도 등등인데요. and를 활용한 표현을 적어보면 고등학교 2학년 모의고사에서는 and, the like 이런 표현도 좀 쓰고요. 그 다음에 and, so, false라는 표현도 좀 씁니다. 등등이라는 표현이에요. 등등. 나왔을 때 하나로 딱 묶어줄 줄 알면 좋겠죠. 그래서 적어주는 겁니다. 자, 그리고 나서 여러분들 저랑 이제 문법 개념 중에 도치 제일 처음 한 거 기억나죠? 완벽한 정말 출제 빈도가 되게 높은 도치 구문이 하나 나옵니다. 중요한 문장이에요. 자, only when 나오죠. 제가 도치가 되는 경우의 수를 설명을 하면서 only가 부정어인 것을 되게 강조를 했었습니다. 근데 이 only가 도치가 될 때 꼭 부사절을 앞에 걸고 나와. 그럼 얘는 도치가 부사절에서 되는 거야? 아니면 뒤에 주절에서 되는 거야? 다시 only가 주절, 부사절을 가지고 와. 그러면 도치는 앞에서 발생을 해야 될까? 뒤에서 발생을 해야 될까? 뒤에서. 그치, 뒤에서 발생을 해야 되죠. 이거 기억해야 돼, 여러분. 아까 저번에 not a until도 그랬잖아. not until을 합쳐버리게 되면은 이 until절에서 도치가 발생하는 게 아니라 뒤쪽에서 도치가 발생한다 했잖아. 주절. 마찬가지. 봐봐. Only when you start to learn까지 한번 끊어볼게. start라는 거는 우리가 시작하는 건데 배우기 시작한대요. 너가 뭘 배우냐면 the practice of science, 과학의 실제에 대해서 너가 배우기 시작할 때 자, 갑자기 여기서 이게 나오지. 여기서 딱 끊어줘야겠지. 갑자기 do you realize가 이렇게 나온단 말이야. 의문문도 아닌데 의문문 어순으로 나와버렸잖아. 그럼 여기서 일반 동사의 도치가 발생을 했다고 생각을 해야 된다는 거지. 내 말 무슨 말인지 이해돼요?
비동사였으면은 바로 비동사랑 위치를 바꿔버리면 되는데 우리가 일반 동사 같은 경우에는 항상 도와주는 친구가 do나 does나 did가 나오면 됐잖아. 그러니까 여기서는 주어가 you니까 do you realize로 나온 거야. 자, 그럼 realize에 대한 대절. each of 나오는데 each of 뒤에 복수 명사 체크, this fact 체크, 복수 명사 체크, 자, 단수 동사 체크. 그러면서 was hard won까지 끊을게요. 여기서 won의 의미는 이기다가 아니야, 얻어지다, 획득되어지다라는 의미입니다. 무엇을 통해서 획득되어지냐면 through a succession of logical inferences라고 나와 있는데, 자, 이렇게 하나로 묶어볼게요. inference가 추론이란 뜻이야. 벌써 목소리 갈라지면 안 되는데. 추론이란 뜻인데 이 succession이 연속이거든. 즉 논리적인 추론의 연속을 통해서 이러한 사실들 각각이 획득되어진다. 근데 뭐에 기반한 추론이냐면 based upon. 여기서 끊어줘야 되죠. based upon. 뭐뭐에 근거한이란 뜻인데 많은 observation 하면 뒤에 관찰이거든. 관찰 또는 experiment 하면 실험이야. 자, 그리고 여기서 우리가 대절 열었던 거를 한번 닫아보도록 할게요. 이 문장이 서술형으로 나오면 되게 어렵긴 하겠지만 나눠서 요 정도 앞까지는 충분히 나올 수 있습니다. 작년에도 특수구문이 흥신고에서 나왔었죠. 그쵸? 자, 그래서 다시 한번 해보면 only when 네가 과학이 진짜 뭔지를 너가 배우기 시작했을 때 너는 비로소 알게 된다는 거야. 뭘 알게 되냐면 너가 알고 있던 이러한 사실들 각각은 획득되어지는데 논리적인 추론의 연속을 통해서 획득되어지는 거였어. 근데 그 추론이 뭐에 기반해서 하냐면은 너가 많은 관찰을 하고 많은 실험을 하면서 획득되어지는 것이다라는 거야. 여기까지 이해돼요? 이해돼요? 자, 그러면 여기서 이렇게 정리할 수 있겠죠. 우리가 초등학교를 졸업하고 나서 이제 과학이란 무엇인지를 우리가 알게 됐을 때 우리는 뭘 통해서 알게 되냐면, 자, 관찰과 실험을 통한 논리적인 추론의 연속이다라는 거야. 논리적 추론의 연속을 통해서 너가 알게 된다라는 거지. 그러면 이 과정을 통해서 우리가 무엇을 알게 되는지가 중요하겠지. 그쵸? 자, 그리고 나서 여기서 문법 포인트를 몇 개만 더 보자면 우선 가장 중요한 거는 only when 도치가 발생하기 가장 중요하긴 해. 그래서 첫 번째로 여기 두 자리에 여러분 비동사 R이 나오지 않도록 진짜 조심을 해야 되고요. 비동사 안 되잖아. 그치? 일반 동사와 비동사가 항상 비교 대상이지 않습니까? 두 번째는 여기 이치가 나오는데 여러분 이치도 한번 정리를 해보면 우리가 두 가지로 나뉘죠. 이치는 이치와 이치 오브 이렇게 나뉘는데 이치 같은 경우에는 뒤에 단수 명사가 나오지만 단수 명사가 나오고 단수 동사가 나오고, 하지만 이치 오브 같은 경우에는 비록 복수 명사가 등장하지만 동사 역시는 단수 동사가 나와야 된다는 게 포인트. 그럼 여기서 다른 하나는 뭐지? 복수 명사. 자, 찾아볼까요? 뒤에 뭐 있습니까? This fact 있죠. 자, 그래서 20번 때 지문치고 굉장히 어법이 좀 어렵습니다. 그리고 나서 뒤에 여기 was won 수동태 또 하나 체크해두면 좋겠죠. 자, 그리고 이 succession of logical inference 있지. 얘는 만약에 빈칸 추론 중에서 구로 나오는 빈칸 추론 있죠, 여러분. 구로 나오는 빈칸 추론이 나오면 충분히 이 자리 뚫릴 수 있습니다. 이 자리 빈칸 주의하세요. 이 자리 뚫릴 수 있어요. 자, 그리고 나서 다음 문장으로 가보겠습니다. 여기까지 정리하고 이거 지울게요. 이치는 지워도 되죠, 여러분? 자, 그래서 과학의 The process of science, 과학의 과정이라는 것은 다시 한번 중요한 문장이 나와요. 여러분 이번에 어법 포인트에 비교 구문도 들어가 있죠. 자, less 잡겠습니다. less. 그 다음에 뒤에 than도 잡을게요. 자, 그리고 나서 우리 20번인가 21번에서 be about 한 거 기억나지? be about. 이거 뜻 뭐였죠? 20번이었던 것 같은데. 그치, 20번에서 우리 몸짓 의사소통을 향상시키는 것은 뭐뭐 이상이다면서 뭐뭐에 관련된 것이다 라고 했던 거 기억나지? be about 뜻이 뭐야? 뭐뭐에 관한 것이다 였지. 자, 그러면 여기 about 다음에 뭐 체크해야 돼? ing 하나 체크해야겠지. 20번 지문에 있을걸. 뭐뭐에 관한 것이다. 초반부에 있을 거야. 소윤이가 물어봤었잖아. 그치? 기억나지? be about to랑 다른 거냐 같은 거냐 물어봤잖아. 자, 그럼 여기서 ing 체크하면 위에도 뭐 찾아야 돼? 밑에도. 자, 봐봐. 밑에도 is about ing 찾아야 되지. 밑에도. 되네. 병렬 구조. 자, 그러면 다시 한번 해석해 볼게. 이걸 어떻게 해석을 해야 되는지 잘 보세요. 여기를 A라고 적고 제가 여기다가 B라고 적도록 하겠습니다. 여러분들이 직역을 하면 이렇게 되는 거야. 과학의 과정이라는 거는 뒤에 거에 관련된 것보다 앞에 거에 관련된 게 덜한 것이다 라고 해석되는데 엉망진창이죠. 무슨 말인지 모르겠지. 그래서 이렇게 할게. 과학의 과정이라는 거는 piece of knowledge, 지식의 조각을 모으는 것이라기보다는 과학이라는 것은 우리가 알고 있는 것에 대한 불확실성을 줄여가는 것이다 라고 해석을 하겠습니다. 제가 뭐라고 해석을 했냐면 이렇게 해석을 했어요. A, 라기보다는 B. 이렇게 해석을 했습니다.
자, 그러면 나는 A를 말하고 싶은 거야? B를 말하고 싶은 거야? B지. B를 말하고 싶은 거죠. 즉, 얘가 말하고 싶은 건 요겁니다. 그러면 정리를 해보면 과학이라는 것은 다시 뭐라고 하냐면 지식의 조각을 수집하는 건가? 아니지. 뭘 하는 거라는 거야? 우리가 알고 있는 것. 알고 있는 것에 대해 불확실성을 줄이는 거지. 자, 첫 문장에서 뭐라고 했는지 기억나요, 여러분? 초등학교 과학은 뭐였어? 확실한 것을 모아놓은 거지. 근데 우리가 과학이라는 걸 진짜 알게 됐을 때 다시 한번 조각을 수집하는 거야? 아니라는 거야. 진짜 과학은 뭐라고? 이 모아놓은 것 중에서 뭘 하는 거야? 불확실성을 떨어뜨리는 작업이라는 거지. 내가 초등학교 때 이런 거 배웠는데 뭐야? 실제로 이게 100%는 아니네. 그치? 이런 것도 발생하네. 이런 과정이 과학이라는 얘기입니다. 자, 그러면 여기서 less A than B 여러분들 해석 잘해야 되고요. 여기 ing, 병렬 구조도 한번 봐야 됩니다. 자, 그리고 만약 빈칸 추론 아까 제가 구로 뚫릴 때는 위에 게 가능성이 높다고 했지만 딱 한 단어 뚫리면 뭘 뚫릴 가능성이 크겠습니까? 이거죠. 이 단어의 가장 중요한 한 단어는 uncertainty입니다. 불확실성. 이거예요, 이거. 무슨 말인지 이해됐죠? 얘가 한 단어로 가장 중요하고요. 그 다음에 A라기 보다는 B, 이거 less A than B를 우리 다르게 바꿔보면 어떻게 바꿀 수 있을까, 여러분? 이거 어때요? B rather than A. 얘도 괜찮죠? 그쵸? 이렇게 바꿀 수도 있습니다. 요것도 되겠네요. more than도 되겠네, 이 자리에. A라기보다는 B. 이렇게 되겠죠. 그래서 이렇게 나오면은 우리 순서가 바뀐 거 하나 확인해야겠죠. B, A 위치 바뀌었습니다. 나 또 안 꽂았어, 민지야. 이번에는 화살표. 알지? 뭔지? 오케이, 됐어. 땡큐. 맨날 저거 저거 뭐야. 이 포인터를 꽂는 거 맨날 까먹어요. 수요일에 무조건 꽂는다. 자, 기억했어. 자, 그래서 우리의 불확실성이라는 거는 our uncertainty는 can be greater or lesser까지 끊을게요. 이렇게 끊겠습니다. 뭐뭐일 수 있는데요. 점점 더 커지거나 점점 더 줄어들거나 할 수 있어요. 뭐에 대해서? any given piece. 어떤 주어진 지식의 조각에 따라라는 거죠. 대해서, 지식의 조각에 대해서 뭐에 따라? 이것까지 해석을 해버렸네. depending on, 뭐뭐에 따라라는 뜻인데 where we are in the process. 여기서 이렇게 할게요. 우리가 그 과정에서 우리가 현재 있는 장소에 따라라는 뜻이야. 이 앞에 the place가 생략되어 있다고 봐도 됩니다. 관계부사 외열로 봐도 돼요. 오케이. 자, 다시 한번. 우리의 불확실성이라는 거는 주어진 지식의 조각에 따라서 주어진 지식의 조각에 대해서 더 커지거나 더 줄어들 수 있는데 뭐에 따라서 그러냐면 우리가 지금 그 과정 속에서 어디에 위치해 있는지에 따라서 우리의 불확실성이 커질 수도 있고 줄어들 수도 있다는 거야. 이해됐습니까? 오늘날 우리는 be quite certain of. 자, 여기서 certain은 sure이랑 같은 의미죠. 우리는 꽤 확실합니다. 뭐에 대해서? How an apple will fall from a tree라고 되어 있는데 사과가 나무로부터 어떻게 떨어지는지에 대해서는 우리가 확실해요. 이거 무슨 법칙? 사과가 나무에서 떨어지는 거. 맛있는 사과의 법칙은 아닐 거 아니야. 뭐죠? 그치, 만륜력 법칙이죠. 이거는 우리 확실하잖아. 자, 내가 지금 살면서 사과가 밑에서 위로 올라간 거 본 적 있다. 그럼 논문 내세요. 그럼 여러분들 공부 안 해도 됩니다. 진짜로. 알겠죠? 그러니까 이런 거는 우리가 확실하다고. 근데 그러나 our understanding of the top of the fluid flow라고 되어 있는데 자, top of the fluid flow 하면 여러분 밑에 나와 있죠? 이거 뭐야? 난류 유동이라고 나와 있지. 그 난류라고 이거 있잖아. 이 뭐라고 하는 거야? 이거 한국 지리 시간에 배우는데, 사회 시간에. 난류 뭔지 알죠, 여러분? 뭔지는 알잖아. 이게 이렇게 유동적으로 움직이는 흐름이 있다고요. 이 흐름에 대해서 우리의 이해는 아직 어떤 상태로 남아있냐면 자, in progress 하면 진행 중이라는 뜻이거든. 진행 중인 과제로 남아있다라는 거야. 언제도 after more than a century of effort라고 되어 있는데 한 세기가 넘는 노력 이상을 하더라도 이 난류라는 것에 대해서는 우리가 아직 모르는 게 너무 많다라는 얘기를 하는 거야. 무슨 말인지 됐습니까? 자, 이까지 한번 정리를 딱 해보면 이런 거죠. 우리의 불확실성이라는 거는 여기서 한번 그으면 되겠죠. 여기서 지금 세부 내용으로 들어가는 거죠. 우리가 위치해 있는 곳, 여기서 말하는 위치해 있는 곳은 과학적으로 위치해 있는 거죠. 위치해 있는 곳에 따라 불확실성의 정도가 다르다라는 거지. 자, 그러면 결국에는 이 마지막 문장은 여러분 이 불확실성이라는 거에 대한 세부 내용이잖아. 자, 다시 그럼 우리가 지금 말하고 싶은 거는 뭐야? 과학의 실제라는 거는
논리적 추론의 연속이라는 방법을 통해서, 이러한 방법을 통해서 내가 뭘 하고 싶은 거야? 이 불확실성을 줄여가는 것이다 라는 얘기를 하는 겁니다. 그래서 혹시나 세부 내용으로 나왔을 때 accumulation, 축적 또는 collection, 모아가는 것, 이런 단어가 나오면은 다 틀렸다라고 봐야 돼요. 무슨 말인지 알겠죠? 오케이. 그러니까 왜 collection이라는 단어 있었잖아요. 이게 모음이잖아, 모음. 근데 이거랑 비슷한 단어가 뭐냐면 accumulation이야. 얘가 축적이라는 거거든. 그래서 지식의 축적이라는 설명이 만약에 보기에 나오면 아니라고 가야 된다. 우리는 줄여가야 된다는 소리야. 무슨 말인지 알겠죠? 그래서 22번 지문은 과학이라는 거는 불확실성을 줄여가는 과정이다 라고 정답이 아마 나와 있을 거예요. 민지야, 지금이야. 한 칸만 넘겨주세요. 그러면은 자, 정답 1번이죠. 그쵸? 됐습니다. 자, 그리고 잠시만요. 이번에는 제가 36번까지 저걸 넘겨야 돼서 제가 설치를 저거 꽂고 갈게요. 한번 여러분 정리 한번 하고 계세요. 자, 그럼 여러분 이제 36번으로 가봅시다. 저 뒤로 넘겨서 저는 많이 넘겨야 되거든요. 여기. 제가 이번에 25년 3월 여러분들 학교에서 선택하신 선생님께서 선택한 지문을 보고 느꼈습니다. 이번 시험은 어렵겠구나 느꼈어요. 왜냐하면 산모에서 되게 내용상 좀 까다롭다 하는 지문들이 다 들어가 있습니다. 내용상 까다롭다는 지문 다 들어가 있는데 이 지문도 내용 이해를 잘 하셔야 됩니다. 한번 해볼게요. 순서. Let's assume, 한번 가정을 해보자라는 뜻입니다. 가정을 해보자. 뭘 가정하냐면 at least, 적어도 라는 뜻이죠. 또는 최소한이라고 해석이 됩니다. 적어도 some animals, 몇몇 동물이 자, be capable of 하면은 뭐뭇을 할 수 있다 라는 능력을 나타내는 거거든. 뒤에 thinking, ing까지 동그라미 한번 해볼까? 그러면은 우리가 자, 몇몇 동물들이 생각을 한번 할 수 있다라고 생각을 해보자는 거야. 가정을 한번 해보자. 뭐에도 불구하고 자, despite, 전치사지. 뒤에 lacking a language, 뭐가 부족해? 언어가 부족함에도 불구하고 라는 뜻이야. 내용 정리를 빨리 한번 해보면 자, 동물들이 뭐가 부족해? 일단 언어가 부족하단 말이야. 하지만 우리가 뭘 할 수 있다라고 생각을 해보자고. 사고라는 것이 가능하다라고 한번 가정을 한번 해보는 거야. 자, 그리고 나서 여러분 이 despite 전치사인데요. 전치사 혹시 동의어, 가장 흔한 동의어, 여러분들이 누구나 다 알만한 동의어 뭐 있죠? despite의 동의어, 전치사. 힌트, in. 와우, 그치? in spite of. 자, 그럼 여러분들이 모를 만한 것 두 개 제가 적어주겠습니다. in the face of도 가능하고요. 그 다음에 이럴 때마다 키가 한 3cm만 더 컸더라면 하는 생각을 합니다. not withstanding 한 단어입니다. 다 붙여 쓰는 거예요. 전부 다 전치사입니다. 다 동의어로 쓸 수 있고요. 그러면은 얘랑 같은 의미지만 접속사인 친구들을 좀 적어두면은 얘는 도우 시리즈를 다 적으면 되는데 이렇게 적으면 편합니다. 이거 AI 아니고 AL이에요. AL인데 though랑 although를 깔고 가고요. 여기서 even though까지 가지고 갑니다. 하지만 하나 정도 더 적자면 even if도 있어요, 여러분. 이렇게 4개인 겁니다. 4개. 얘네는 뭐다? 접속사. 즉 적으면 틀린다. 야. 접속사들은 더 적으면 틀리다. 아니야, 뭐라고요? 얘는 전치사. 그러니까 이 자리에 지금 얘네를 적으면 틀리지. 적을 거면 주어 동사를 가져와 버려야지, 아예. 근데 이런 거 한번 적어두면은 다음번에 정리할 때 제가 말로 구두로 하고 넘어갈 겁니다, 여러분. 왜냐면 막 엄청나게 중요한 건 아니에요. 엄청나게. 모의고사였으면은 얘들아 연결어가 되게 중요해. 이런 양보의 접속사가 나오면은 뒤에 반대의 내용이 나와 있다 설명하겠지만 지금은 이 내신식 수업이기 때문에 여기서는 그냥 한번 알아두면은 괜찮다 정도입니다. 자, 그래서 내용 이해가 첫 번째입니다. 동물들이 언어가 부족하지만 어쨌든 사고라는 걸 할 수 있다라고 가정을 한번 해보자. 제가 순서도 맞춰놨습니다. 자, 이것은 여기서 말하는 이 지시어 이것은 뭐야? 언어가 부족함에도 사고를 할 수 있는 것. 이것이 자, doesn't necessarily mean이라고 되어 있는데 굉장히 중요하죠. 자, 여기에 부정어와 necessarily를 반드시 밑줄을 치면은 이걸 우리가 뭐라고 하냐면 부분 부정이라고 합니다. 여러분들 문장 앞에 no나 not 같은 거 온 거 본 적 있죠? never이나 그런 걸 뭐라고 하냐면 우리가 전체 부정이라고 해요. 전체가 다 아니다야. 근데 얘네는 부분 부정이라는 거는 다른 말로 하면은 일부는 부정이 아니라 그치, 일부는 긍정이라는 소리지. 일부는 긍정, 그리고 일부는 부정이라는 소리입니다. 해석해보면 반드시 의미하는 것은 아니야. 뭘 의미하는 것이 아니냐면 여기서 그들은 누구야? 위에 나와 있는 some animal이죠. 이게 순서 문제나 사비 문제에 이런 지시어가 많이 나와요. 이런 걸 활용해서 풀라고 여러분들 보고. 그래서 이 애니멀들이 possess concept, 개념을
가지고 있다는 것을 의미하는 건 아니야. 동물이 개념이 없나요? 그런 거 아니에요, 여러분. 보세요. 자, 여기서 for, 세모, because입니다. 여러분, for이 전치사로 쓰이면은 뭐뭇을 위하여 또는 뭐뭇에 대하여, 뭐뭇에 관하여 뭐 다양한 의미가 있지만 여기서 접속사로 쓰이면 because 의미가 있어요. 우리가 잘 생각해봐. 전치사로 쓸 때도 blame for이라는 단어가 있거든. A를 B라는 이유로 비난하다라는 뜻인데 그때도 for이 이유라는 의미가 있어요. 무슨 말인지 이해되죠? criticize, 비판하다도 criticize A for B, A를 B라는 이유로 비판하다라는 뜻인데 마찬가지 여기서 그 접속사로 때문에로 쓰였습니다. 그래서 몇몇 사고의 forms, 형태가 maybe non-conceptual이라고 되어 있습니다. 비개념적인이라는 뜻이야. 비개념적이기 때문이다 라는 거야. 벌써부터 내용이 막 아리까리합니다. 그럼 이렇게 쓰면 되겠죠. 자, 동물들이 사고를 할 수 있어. 하지만 이렇게 사고를 할 수 있다고 해서 뭐라고 하냐면 반드시 이 동물들이 개념을 가지고 있는 것은 아니다라는 거야. 왜? 이유는 뭔데? 이유는 비개념적 몇몇 사고는 비개념적인 사고의 형태가 있다는 거죠. 비개념적인 형태의 사고가 있다는 거지. 이렇게 적으면 되겠죠. 몇몇 사고는 비개념적이기 때문이다라는 거야. 약간 필요조건, 충분조건, 필요충분조건 하는 그런 느낌이 들죠. 여기까지 여러분 무슨 말인지 알겠어요? 자, 그래서 예를 들어서 이것까지 보면 이제 여러분들이 이해가 될 거야. 지금부터 사례입니다. 잘 봐봐. 제가 사례는 다른 색깔로 설명을 좀 해볼게요. 지금부터는. 예를 들어서 우리가 we can imagine, 상상을 할 수 있거든. 자, squirrel 하면은 무슨 동물? 쥐. 아니, 쥐라고 하면 좀 이상하네. 무슨 쥐예요? 다람쥐죠, 다람쥐. 다람쥐입니다. 자, 다람쥐를 한번 상상을 해봐. 근데 이 다람쥐가, 여기 재밌죠? 다람쥐를 사람처럼 묘사했습니다. who라고. is planning, 계획을 하고 있거든. 뭘 계획을 하고 있냐면, 자, how to부터 다시 열게요. how to get from. 자, 여기서 from 체크. 뒤에 to 체크. A에서 B로 get. 어떻게 이동하는지를 계획을 하고 있다는 거야. 자, 근데 branch가 가지인데요. 이게 어떤 가지냐면, 다시 한번 걸어 열립니다. 여기서. 나 지금 이렇게 하면 혹시. She is currently standing. 다람쥐가 현재, currently, 현재, standing, 서 있어. 어디에? 그 가지에. 여기서 한번 받으면 되겠죠? 그러니까 다람쥐가 서 있는 그 가지에서 to a branch from the tree in front. 앞에 있는 나무의 가지로 어떻게 이동을 할지에 대해서 계획을 한다라고 가정을 한번 해봐. 생각을 한번 해보자는 거야. 지금 여러분 이해돼요? 제가 그림을 잘 못 그리는데, 자, 나무가 있잖아요. 그쵸? 여기 또 이제 나무가, 뿌리를 안 그렸네. 나무가 있잖아. 여기 가지가 있을 거 아니야. 여기도 뭐 가지가 있겠죠. 다람쥐가 여기서, 람쥐가 여기서 이렇게 이동을 한다는 거잖아. 이해됐습니까? 왜 표정이 왜 그래요? 마음에 안 들어요, 그림이? 그럴 수도 있죠. 초등학교 때부터 멈췄어요, 미술 실력이. 자, 그래서 어쨌든, 농담이잖아요. 지금 다람쥐가 이동을 할 건데, this doesn't, 이것이 뭐냐면, 지금 이 가지에서 저 가지로 이동하려고 한다는 그 사실이 doesn't imply, 암시하는 것은 아니다라는 거야. imply, 여러분, 암시하다라는 뜻입니다. 암시하다. imply, 암시하다라는 뜻이야. 쌤, 암시하다가 뭡니까? 그러니까 뭔가를 나타내는 건 아니다라는 뜻이야. 나타내는 건 아니야. 뭘 나타내는 건 아니냐면, 다람쥐가 B부터 가야 되죠. 그쵸? 어쩐지 해석이 이상하더라. 자, 지금 다람쥐가 이동을 하는 겁니다. 이동을 하는 건데, 왜 이렇게 돼 있지? to do this, 이걸 하기 위해서. 여기서 말하는 건 이건 뭡니까? 나무 이동을 말하는 거죠. 이 나무 이동을 하기 위해서, in principle, 원칙적으로, 이 다람쥐는 doesn't need a concept of branch. 자, 여기서 not 동그라미 치고, nor 동그라미 치고. A도 아니고 B도 아니단데 이 가지의 개념을 필요로 하지도 않고요. 이 나무의 개념을 필요로 하지도 않는다는 거야. 여러분, 요거 or도 돼요. 사실 not을 쓰면은 not A or B가 더 흔한데 여기서는 강조를 하려고 not A nor B를 쓴 겁니다. 무슨 말인지 알겠죠? 그리고 이것도 되죠. neither A nor B도 같은 의미입니다. 이해됐습니까? 그러니까 neither A nor B. 그 다음에 원래 not A or B 이렇게가 같은 건데 지금 여기다가 no를 적은 거야. 그러니까 강조하려고. 그러니까 무슨 말이냐면 다람쥐가 나무에서 나무로 뛰어넘으려고 하는데 이 나무가 소나무인지 향나무인지 그리고 이 나뭇가지가 뭐 무슨 나무의 가지인지는 알 필요가 없다는 소리야. 이해되죠? 자, 그래서 it might be enough. 가주어 진주어. 가주어
진주어. 그리고 여기서 의미상의 주어. 자, it might be enough 하면 충분하다는 소리입니다. 예를 들어서 자, 의미상의 주어 여러분 잘 기억해야 되죠. 다람쥐가 가지는 것만으로도 충분하다라는 거야. 그때 서진이가 문법 그 프린트 가져온 거 보니까 여러분 가주어, 진주어, 의미상의 주어 확실하게 수업했던 학교에서 잘 보세요. 자, 뭘 가지는 게 충분하냐면 그 능력을 가지는 게 충분한데요. 이 능력이라는 거는 여기서 꾸며주는 겁니다. To think in image라고 돼 있어. 이 이미지를 생각할 수 있는 능력을 가지는 것만으로도 충분하다라는 거야. 다시 한번 닫아주고 부연 설명입니다. To make a mental map인데, 자, 정신적 지도를 만드는 건데요. 이 정신적 지도라는 거는 the tree, 그 나무의 정신적 지도야. 그 나무가 어떤 나무냐면 그녀가 imagine, 상상할 수 있고 try out, 시도를 해볼 수 있는데 different route, 다른 경로를 시도해보고 상상해볼 수 있는 그 나무를 뭐다? 마음속으로 내가 떠올릴 수만 있으면 되는 능력을 가지기만 하면 된다는 소리야. 뭔 말인지 이해되죠? 자, 정리를 하면 이런 거야. 봐봐. 지금 무슨 말 하냐면 반드시 개념을 가지고 있지 않아도 된대. 그래서 예시로 다람쥐가 나무에서 A라는 나무에서 나무로 이동을 하려고 한다라는 거야. 근데 이 이동을 할 때 우리가 나무가 어떤 나무인지 나뭇가지 이렇게 전 거죠. 나뭇가지예요? 알고 있었어. 여러분들 테스트. 큰일 났다. 연계국어 되는 느낌인데? 자, 나무? 알고 있어요? 알겠죠? 자, 나무랑, 이 나뭇가지에 대한 그런 정보는 알 필요가 없다는 얘기를 하는 거야. 그럼 뭐만 있으면 돼? 뭐만 있으면 됩니까? 이미지만 있으면 된다고요. 자, 그러면 다람쥐는 과연 생각이 없는 애야? 아니죠. 말이 좀 이상하긴 한데 다람쥐 사고할 줄 아는 애죠. 사고. 그치? 근데 우리가 이 나무나 나뭇가지에 대한 이 개념이 없다 하더라도 여기서 말하는 이 개념. 이 개념이라는 게 없다 하더라도 뭐가 있다는 거야? 이미지가 있다는 거야. 그럼 이 비개념적에 대한 예시가 뭐야? 이건 거야. 몇몇 쌤 사고가 비개념적이라면서요. 그래, 그중 하나가 이미지라고, 이미지. 그런 얘기죠. 이제 다시 아까 전에 앞으로 가볼게요. 그러면 여기서 말하는 this는 뭡니까? 여기서 이것은 암시하는 게 아니다라는 거는, 자, 여기서 이제 this는 그럼 아까 전에 제가 말한 this 좀 바꿔야겠죠. 그쵸? 이제 달랑마다 this가 다 나오는데 여기서 this는 그럼 뭐야? 다람쥐가 이미지를 통해서 사고한다는 것. 됐죠? 그것은 의미하는 것이 아니야. imply, 암시하는 것이 아니야. 뭘 암시하는 것이 아니냐면 다람쥐가 개념이 부족하다는 것을 암시하는 것이 아니라 단순히, 자, 대절 병렬입니다. 그들이 don't need them. 자, 여기서 them은 뭐야? 그러면 컨셉트지. 개념을 필요로 하지 않는다는 거야. For this concrete form of thinking. 여기서 받으면 되겠죠? 이러한 생각의, 사고의 구체적인 형태를 위해서 개념을 필요하지 않는다는 거야. 아, 무슨 말이냐면 이 사고를 위해서 개념은 필요하지 않다. 필요하지 않다. 뭐만 있으면 돼. 이미지만 있어도 생각을 할 수 있다고. 이해되죠? 오케이? 그 얘기를 하는 겁니다. 무슨 말인지 이해되죠? 자, 그래서 지금 이 concrete, 구체적인이라는 단어에 우리가 반이어 하나만 알아두면 좋은데 얘 반이어 뭐지? 구체적인의 반이어. 얘 되게 자주 나오는 건데 여러분 abstract라고 추상적인이라는 단어가 있어요. 구체적인의 반대입니다. 구체적인의 반대말. 혹시 안 보이면 얘기해, 찬우. 봐봐, 이런 거야. 강아지가 만약에 주인을 만났어, 새로운 주인을. 근데 그 주인이 어떤 주인인지 대략적으로 예를 들어 준하야. 그럼 이 준하의 이미지를 알면 되지. 꼭 걔가 준하라는 이름을 알고 준하라는 개념에 대해서 알 필요는 없다라는 거야. 얘가 딱 보고 얘가 직관적으로 내 주인이네. 이걸 인식만 하면 된다는 소리지. 그치? 무슨 말인지 알겠죠? 자, 그래서 뭐라고 하냐면, 자, 마지막 문장 여러분. 얘 특이합니다. 이 신기한 게 서진이가 그때 당시에 의미상의 주어를 들고 왔을 때 내가 하나를 좀 조심하라 했거든. 뭐냐면 딱 이거였어. 요렇게 부사적 용법이 이렇게 나왔을 때 이 부사적 용법 앞에 의미상의 주어가 붙을 수 있거든. 그래서 내가 이걸 말해주면서 in order to 부정사를 그때 언급했었어. 뭐냐면 봐봐, 얘가 지금 이 to 부정사가 뭐뭐 하기 위해서잖아 여러분. 그러면 만약에 in order to 부정사, 이번 시험엔 당장 안 나온다 하더라도 여러분들이 알고 있으면 좋은 게, 자, 여러분 to 부정사의 의미상의 주어는 무조건 to 앞에 들어가야 되지. 그러면은 얘 같은 경우는 의미상의 주어의 위치가 어떻게 되어야 되는 거야? 그래, 맞아. 흔들리면 안 돼요. 여기에 for A가 들어가야 된다는 소리야. 여기에 for A가. 자, 하나만 더.
이건 이론입니다, 이론. 얘가 to 부정사의 부사적 용법에서 뭐뭐 하기 위해서라는 의미잖아, 얘들아. 근데 부사적 용법이라고 무조건 뭐뭐 하기 위해서라고 해석이 되는 것만은 아니지. 그치? 결과도 있는 거 알지? 결과. 그래서 뭐뭐 하다. 그럴 때 쓰는 게 우리가 only to 부정사이거든? 얘가 뜻이 뭐냐면 그래서 결국 뭐뭐 하다라는 뜻이야. 그럼 얘는 의미상의 주어가 어디 들어가야 돼? 그치. 여기 들어가야 되는 거야. 여기에 for 플러스 a가 들어가야 되는 거야. 됐죠? 오케이. 자, 그리고 여러분 여기서는 쓰이지 않지만 우리가 가주어, 진주어 구문했을 때 혹시 이런 거 배웠던 거 기억나는 친구 있나? 의미상의 주어가 of 플러스 대상이 들어갈 때가 있거든? 언제 들어가지? 뭔지 알겠지? 예를 들어 이런 경우 들어가잖아. It is kind of you. 그치, to 부정사. 감정이라기보다는 사람을 칭찬하거나 비난할 때 칭찬, 비난 형용사라고 하거든. 그래서 nice, 그 다음에 뭐 예를 들어서 뭐 selfish, 이기적인, polite, 예의 바른, rude, 무례한 이런 형용사가 앞에 등장하면 의미상의 주어가 of가 될 수 있는데 혹시 이것도 학교에서 다뤘나? 다뤘어요? 이 부분 다뤘어요? 안 다뤘어요? 여덟 미나지? 이 부분 나중에 제가 따라오면 정리할게요. 지금 당장 여기서 필요한 건 아니라서. 그래서 지금 여러분들이 기억을 해야 될 거 뭐냐면 여기에 지금 to 부정사의 부사적 용법이고 이 앞에 의미상의 주어가 있다는 거야. 그래서 해석할 때 의미상의 주어처럼 해석을 해야 되니까 은는 이가를 붙여야겠지. 자, 우리가 to be able to say 말을 하기 위해서라는 거야. 말을 할 수 있기 위해서. 뭐를? That an animal has concept. 동물이 개념을 가지고 있다라는 것을 우리가 말을 할 수 있기 위해서는요. We have to show. 우리는 보여줘야 합니다. 여기 좀 잘 안 보이겠는데? 저는 보여줘야 되는데. 여러분 여기가 대절이다 지금. 예담이 잘 안 보여? 괜찮아? 자, 보여주다 뒤에 대절이야. 근데 여기서 뭐 짚어내야 돼? Not just 동그라미. 뒤에 but also 동그라미. 자, 이거 뭐지? Not A but also B죠. A뿐만 아니라 B도 있다라는 것을 우리가 보여줘야 된다는 거야. 그래서 she is capable of thinking이라 돼 있는데, 자, be capable of thinking 앞에서 우리 주어진 문장에서 나왔던 거지. 이 동물이 생각, 사고를 할 수 있다는 것을 보여주는 것뿐만이 아니라 뭐도 보여줘야 된다는 거야. 다시 한번 대절. She has certain specific ability. 자, 이게 중요하죠. 자, 내가 만약에 이 문제 빈칸 뚫으면 난 여기 뚫을 거예요. 얘가 핵심입니다. 그녀는, 자, 다람쥐가 특정 구체적인 능력을 가지고 있다는 것 또한 보여줘야 된다라는 거야. 여러분, not only but also B가 나왔을 때 not only A는 뭐냐면 얘는 옛날 정보야. 구정보라고 우리가 표현을 해요. 기존에 있던 정보입니다. 기존 정보야. 뭐냐면 다람쥐가 생각을 할 수 있다는 건 우리가 첫 문장에 던져주고 왔잖아. 근데 내가 이걸 말하고 싶은 게 아니야. 나 아까 밥 먹었어. 얘들아, 나 밥 먹고 왔어. 뿐만 아니라 내가 케이크도 처먹었네. 케이크도 먹었네. 라고 말을 할 때 쓰는 거라고. 그러니까 얘가 뭐야? 얘가 새로운 정보인 거야. 이런 거 많이 들어가면 편집 많이 해야 돼서 안 되는데. 잠깐만요. 자, 새로운 정보. 새로운 정보로 말하고 싶은 겁니다. 즉, 무슨 말을 하냐면, 봐봐. 동물이 반드시 개념을 가지고 있다라는 것을 얘가 이제 말을 하려면은, 얘가 개념이 있다라는 것을 말하면 첫 번째, 사고를 할 수 있는 것뿐만이 아니라 특정 구체적인 능력도 있어야, 얘도 있어야 우리가 뭐 할 수 있다라고. 동물이 개념을 가지고 있다라고 얘기할 수 있다라는 거야. 자, 그러면 이 밑에는 중요한 게 아니고요. 여기서 내용이 끝나는 거 사실. 동물은 언어가 부족하지만 사고는 할 수 있다. 맞는 말. 하지만 사고를 할 수 있다고 해서 반드시 개념이 있는 건 아니다. 맞는 말. 하지만 개념이 있다라고 동물이 말을 하고 싶으려면 당연히 생각도 할 수 있어야 되지만 특정 구체적인 능력이 있어야 된다는 거야. 여러분, 이 구체적인 능력을 제가 뭐지 대략적으로 얘기해주면 그런 겁니다. 동물들이 생각을 할 때 예를 들어서 여기 나와 있지 않은 내용이야. 이거는 제 배경지식으로 설명해드리는 겁니다. 범주화를 할 수 있다든지. 범주화. 그러니까 다람쥐가 나무를 봤는데 이 나무는 추운 지역에서만 나는 나무야. 이 나무는 따뜻한 지역에서 나는 나무야. 이런 거 따뜻한 지역에서 자라는 나무야. 이런 거. 또는 오류와 비오류를 구분할 수 있는 거야. 뭐지? 이 나무가 왜 여기 있지? 내가 생각했던 게 틀렸네. 다시 한번 생각을 해볼까? 이런 거. 우리 인간들이 하는 능력이잖아. 그쵸? 그러니까 이런 구체적인 능력까지 있다라고 해야 다람쥐가 얘가 이 나무에 대한 개념이 확실하게 있구나라고 우리가 생각할 수 있다는 거야. 이거는 그냥 제 배경지식으로 설명해드리는 겁니다. 무슨 말인지 이해되죠? 즉, 이 지문은 뭐에 대한 얘기입니까? 동물이 사고를 하지만 반드시 개념을 가지고 있지 않은 이유에 대해서 설명을 하는 겁니다. 반드시 개념을 가지고 있지 않는 것에 대해서 설명하는 거예요. 무슨 말인지 이해됐죠? 괜찮아? 괜찮아요, 여러분? 오케이. 자, 그래서 여기까지 정리하면 되고요. not only but also be 저것만 하나만 딱 정리하고 가자면, 자, 금방도 얘기했지만 여러분, 이 not only A but also B가 나왔을 때 A뿐만 아니라 B도라는 뜻이잖아. 그래서 우리가 독해적으로 접근해. 여러분들 만약 모의고사에서 봤어 하면 여러분들은 여기다가 조금만 더 신경을 쓰면 돼요.
쌤 그러면 A는 버리는 정보입니까? 그런 얘기를 절대 하는 게 아니야. A도 필요한 정보가 맞아. A도 필요한데 A는 그러면 앞단에서 나왔던 내용이구나. 주어졌던 내용이구나 정도로만 생각을 해주면 되고요. 이 B를 조금 더 강조한다고 생각을 해주면 돼요. 근데 얘가 나왔을 때 우리가 학교 시험에서는 이 가끔 가다가 B as well as로 바뀌는 경우가 있단 말이야. 그러면은 지금 B의 위치가 이것도 마찬가지 어떻게 됐어요? 바뀌어버렸잖아. 그래서 이거를 좀 알 필요가 있다라는 얘기를 하는 거고요. 자, 두 번째는 뭐냐면 여러분 나돈니의 버돌소비는 좀 식상해. 솔직히 말하면 얘는 이런 걸로 바뀔 수도 있어요. 이 only 자리가 나올 수 있는 경우의 수를 다 말씀드릴게요. 일단 not just 가능합니다. 자, 그 다음에 not barely 가능해요. 그 다음에 우리 솔로 지어갈 때 그 솔 있죠? not solely 얘도 가능합니다. 자, 요런 단어들이 이 자리에 들어간다는 걸 일단 아셔야 되고요. 자, 두 번째 뭐냐면 also는 생략이 됩니다. 안 나오더라도 당황하지 마세요. 자, 세 번째, 이 but이라는 거는 보통 우리가 세미콜론으로 많이 바뀌긴 해요. 세미콜론 뭔지 알죠? 요렇게 생긴 거. 요렇게. 뭔지 알죠? 땀할 때 땀. 너무 그림을 못 그렸나요? 요렇게 세미콜론. J 아니고. 알겠죠? 자, 세미콜론으로 바뀌기도 하는데 가끔 가다가 콜론이 아니라 쉼표로 바뀌기도 합니다. 쉼표가 영어로 뭐더라? 이게 뭐라고 하더라? 콤마. 하나는 영어로 하나는 한글로 적었네요. 콤마. 콤마로 바뀌기도 합니다, 여러분. 그래서 세미콜론이나 콤마가 나오고 나서 앞에 not just만 나와도 여러분들이 이게 A뿐만 아니라 B도라는 걸 알아먹으셔야 돼요. 이해되셨죠? 자, 그래서 여기까지 해서 동물의 비개념적 인 부분에 대해서 비개념적 사고에 대해서 우리가 정리를 한번 해봤습니다. 제가 칠판 지울 동안 정리 한번 하시고요. 모르는 거 질문하시고 없으면 다음 질문 바로 넘어갈게요. 원래 쉬는 시간을 드려야 되지만 이까지가 한 세트라서 이거 왜 이게 PPT가 이렇게 돼 있냐? CAB라 돼 있는데 심지어 답도 CAB가 아니야. 그쵸? 답도 틀려. 자, 일단 정리 한번 하시고요. 쉬는 시간을 가져야 되지만 시간을 한번 보고 제가 선택을 해보도록 하겠습니다. 1시 반이네요. 1시 반. 수업이 2시 반. 좀 5분 더 안아주고. 한 5분만 쉴까요? 그쵸? 5분만 쉬고 나머지 2시간 칩시다. 알겠죠? 그렇게 해서 오늘 수업 종료하도록 하겠습니다. 자, 딱 5분만 쉽시다. 깔끔하게. 1교시 여기 종료하도록 하겠습니다. 고생하셨습니다.